ดเผิ้งกระเบาครับพี่น้อง งามบ่ สองดอกติดกันครับ หลังจากที่เราไปตะลุยเห็ดปวกมา อู้ย พี่น้อง พี่น้อง นี่พี่น้อง ข้างๆ กันเลย นี่ ปากหลัง คนหลาย อุ๊ย ลม นี่ นี่งามแฮงครับ นี่ครับ นี่ ออกต่อกันมาครับ อู้ EP 3 EP 2 ครับพี่น้อง เห็ดเผิ้งขาลายครับ อู้ ดอกงามแฮง นี่ ถือให้พี่น้องนะครับ ป๊าด หลังจากที่เราไปตะลุยเห็ดปวกมา อู้ พี่น้อง พี่น้อง มีจุ่มอยู่นะครับ เห็นไหม งามบ่ สะออนดี ดอกน้อยเพิ่นไหมครับ ล้มเป็นระเนระนาด อุ๊ย เสียดายมันได้ล้มแล้ว เป็นกออยู่ไหมครับ อุ้ย อุ้ย ขาอ้วนแฮง บ่ได้เอามีดมาตัดไหม กำลังเข้าป่ามา หมานแล้วครับผม เห็นไหมครับ ออดเพิ่น พี่น้อง เห็ดปวก พี่น้อง เห็ดปวก พอแล้วครับ พอแล้ว เห็ดปวกไก่น้อย โอ้ย พี่น้อง พวกนี้ นี่ ออกแต่หัวปีแฮงครับ เห็ดปวกไก่น้อย หมกแซ่บแท้เด้อนี่ เก็บเอาก่อนครับ นี่ครับ เอ้า เห็ดปวกไก่น้อยออก เห็ดปวกไก่ใหญ่สิบ่ออกบ่พี่น้องฮะ ต้องออกแล้วเนาะ ครับ ครับ งามอยู่พี่น้อง ดอกใหญ่งามอยู่ เก็บเห็ดปวกครับพี่น้อง เบิ่งเนี่ย ปล่อยเห็ดปวกไก่น้อยแหม ครับ กับเห็ดอันนั้นแหม เห็ดนางแห เห็ดขาลายดอก เห็ดปวกไก่น้อย เอาเห็ดปวกไก่ใหญ่ก็สิบ่ออกบ่ สิเห็ดเผิ้งจุ่มหนึ่งว่าหั่นนี่ ดอกงามเด้อพุ่น นั่นข้อมเก็บเห็ดเผิ้งอยู่หั่น กลางโพนฟัง เผิ้งนางแหหรือหยังดอกมันเป็นจุ่มกันอยู่ไหม เห็นในกระตา มันเป็นจุ่มเป็นเหงากันอยู่ เผิ้งอิหยังเอ่ย เผิ้งนางแหบ่ พากันพ้อบ่ครับ บ่พ้อหยังเลย เห็นแต่ฮอยเขาเขี่ยหอมนั่นแตกเบิด ก็ยังเขาเขี่ยเห็ดขาลายเด้อ เห็ดเผิ้งกระเบาครับพี่น้อง งามบ่ สองดอกติดกันเลย นี่ อุ้ย ขาเพิ่นครับ มี นี่ครับ อยู่ข้างกันอีกสองดอก นี่ ยามเพิ่นบานดอกใหญ่แฮงเลยครับนี่ แต่ไกลๆ คิดว่าแม่นแล้วครับนี่ สองดอกนี่ข้างหน้านี่ นี่ อุ้ย งามแฮงครับ ตรงนี้ เห็ดเผิ่งออกใหม่ เห็ดเผิ่งกระเบาครับผม นี่ อีกดอกหนึ่งครับ อันนี้กำลังงามๆ เลย เห็นบ่ ปกติเพิ่นจะออกเป็นหมู่ใหญ่เลยเด้อครับนี่ แถวบ้านบ่าวคอมออกนี่บ่ อุ้ย หมู่เดียวเต็มกะต่าแล้วครับ มีแต่บักเท่าฝ่ามือนี่เด้ พ้อมาอีกแล้วครับนี่ เห็นบ่ ดอกกำลังตาฮักเลย นี่ โอ้ย งามแฮงครับ น้องบ้านอื่นจะมาพ้อนะ ข้างบ่าวคอมครับ เห็ดออกหม่องนี้โฮมหนึ่ง นี่ดอกหนึ่ง อู้ ดอกนี้งามแฮงครับ นี่ ขายาวๆ เลยครับ งามๆ เลย ตาเฮาครับ นี่พี่น้อง ข้างๆ กันเลย นี่ นะครับพี่น้อง คราวเดียวหนึ่ง ได้พอแกงแล้วครับ นี่พี่น้อง โอ้ งามแฮงครับนี่ สองดอก จะปากยาง คนหลาย อุ๊ย ล้ม นี่ นี่งามแฮงครับ โอ้ พี้ดอกหนึ่ง พี้ดอกหนึ่ง พี้ดอกหนึ่งครับ นี่ โอ้ย งามแฮงพี่น้องเอ้ย พ้ออีกแล้ว พ้ออีกแล้ว พ้ออีกแล้วครับผม เห็นบ่ นี่ แกงแซ่บแท้นี่ครับ ต้องนั่งส่องครับ นั่งเล็งดีๆ นี่พี่น้อง บ่าวคอมมาได้ลูกที่พ้ออีกแล้ว โอ้ย ดอกงามดีแฮง อยู่ข้างในอีกครับ ดอกหนึ่ง พี่น้อง หมานแล้วครับ หมานแล้ว พ่อเฉิดแม่จิ๋มเพิ่นออกไปที่จากที่ล่ะ บ่าวคอมได้อยู่ผู้เดียวอีกแล้ว เพิ่นพากันออกไปก่อน เดี๋ยวบ่พ้อเพิ่นว่า นี่ นี่ โทรแล้ววางสายกะพ้อโลด ดอกงามครับ นี่ ครับนี่ ออกต่อกันมาครับ อู้ ดอกงามแฮงพี่น้อง หักจ่อย ขาเพิ่นยาว เห็ดอันนี้ขาเพิ่นพลอยนะครับ อีดอกครับ นี่ ดอกที่สอง ดอกที่สาม ดอกที่สี่ครับ นี่ เห็ดเฮาหันครับพี่น้อง เก็บคราวเดียวหนึ่ง แต่พอออกอยู่ครับ นี่ งามเติบครับ มีแต่จุ่มๆ เลย อันนี้ป่าเห็ดบ้านเปื่อยนะครับผม ครับ คลิปนี้ก็สิปิดเพียงแค่ส่ำนี้แหละพี่น้อง ไว้พ้อกันคลิปหน้าครับ สวัสดีครับ